ބިއުޓިފުލް ބްލޫ ކަމަށް. އަދި ސީދާ ދުބާއިން އެބޭފުޅުން ފޮތި ގެންނަވާފައި ވަނީ. މިހާރު ދަނީ ސޭލެއް. އެއީ މި އީދުގެ މި ހަފްތާގަ ނިމެންދެން އެ ސޭލް ކުރިއަށް ދާނެ. އަދި އަޅުމެން ފާހަގަކޮށްލާނަން ބާޒީ ކުރިއަށް ދާއިރުގަ އަޅުމެންނަށް ކޮންމެސް ވަރަކަށް ލަވަ ކުރިއަށް ދާއިރުގަ ހަރަކާތުން މަންޒަރުތައް ދައްކާލުމުގެ ބައެއް ވެސް ފެނިގެން ދިޔަ. ފަހަރެއްގަ ވެދާނެ އެ ހަމަ ހަގީގީ މަންޒަރު ކަމަށް ވެސް. އެހެން ދެ ޓީމް ބައްދަލުކުރާއިރުގަ އެކަހަލަ ކަންތައްތައް ވެސް ހުންނާނެ. އެ ދެން އެއްކަ ލަވައެއް ކިޔަމުން ދާއިރުގަ ކުރީގެ އިހުސާސްތައް އާވެގެން އެ ދަނީ. ދާއިރުގަ ހަމަ އެ ލަވައެއް ހަގީގީ ގޮތަށް ވެސް ހުށަހަޅާ ދިނުމަކީ ހަމަ މައްސަލައެއް ނޫން. އަޅުމެން ފަނޑިޔާރުން ވެސް ވަރަށް ބޮޑަށް ހިތްހަމަޖެހިގެން ދިޔަ ކަމެއް ގޮތުގަ އަދި ސަޕޯޓުން ވެސް ވަރަށް ބޮޑަށް ހިތްހަމަޖެހިގެން ދިޔަ ކަމެއް ގޮތުގަ ފާހަގަކުރަނީ. އެ ހަމަ އެކަންތައްތައް ކުރެވޭނެ، އެ ކުރެވޭނެ ކަމެއް. އެއީ ހަމަ މީގެ ފޯރިއާ ޖޯޝް އިތުރަށް އާލާވެގެން ދާނެ ކަމެއް. އެގޮތަށް ހުށަހަޅާ ދިނީމަ އިދިކޮޅު ޓީމަށް އަނެއް ދެން ރައްދެއް ފާޑެއްގެ ދެއްތޯ ދެން އިޝާރާތުން ނަމަވެސް އެ ބުނާ އެއްޗެއް އަންގާލަދިނުން ރައްދުވާ މީހަކަށް ނުވަތަ ބަޔަކަށް ނަމަވެސް އެގޮތަށް ހުށަހަޅާދިނުމަކީ މައްސަލައެއް ނޫން. އެ ދެ ޓީމު ބައްދަލުކުރުން އެކަންތައްތައް ބޮޑަށް ހިނގާނެ ކަމަށް އަޅުގަނޑަށް ކުރިން އަނެއް ފާހަގަވެފަ ހުރީ ވެސް އެ ދެ ޓީމު ތިބި ފަރާތްތަކަށް ބަލާލާއިރުގަ ހާއްސަކޮށް ލޯބީގެ ބައެއް ލަވަތައް ދިޔައިރު ދެން ހަގީގީ ކަމަކަށް ވެސް އެކަށީގެންވޭ. އެހެންދޯ؟ އެ ފަށަން ތައްޔާރަށް ތިބި ކަމަށް މި ބަލަނީ ފަނޑިޔާރުން ވެސް. ފަނޑިޔާރުކަން ކޮށްދެއްވާ ދެބޭފުޅުން ވެސް އިއްވީ ހަމަ ފަނޑިޔާރު މޭޒަށް ވަޑައިގެން ހަމަ ތައްޔާރުގަ. އަދި މުހައްމަދު ރަޝީދު އަދި ހުސެން ފަޔާޒް ވަރަށް ބޮޑަށް ހަމަ ޝުކުރު ދަންނަވަން މި މުބާރާތުގަ ފަނޑިޔާރުކަން ކޮށްދެއްވަން ތިބޭފުޅުން ވަޑައިގެންނެވި ކަމަށްޓަކާ. އަދި ހަމަ އެއާއެކީގަ މި މުބާރާތުގެ ހަމަ ހުރިހާ މެޗެއް މިގެންދަނީ ލައިވް ކުރަމުން އިހަވަންދޫ.ކޮމްގެ އެހީތެރިކަމާ އެކީގަ. އެކަމަށްޓަކާ ހަމަ އިހަވަންދޫ.ކޮމްގެ މި ހަރަކާތް ކުރިޔަށް ގެންދަވާ ހަމަ ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް ޖުމްލަކޮށް ޝުކުރު ދަންނަވާލަން. ފަނޑިޔާރުން ހެންވީމަ ރެޑީވުމާއެކީގަ އޮންނަ އާދަކާދަ މަތިން ފެށުމަށް ދަންނަވަން. ކޮބާ ގުރުއަތުލާން؟ ކޮންމެ ޓީމަކުން އެއްބޭފުޅަކު ވަޑައިގެން. އެނބުރިތަ ބާޓާ ފަހަތުގަ ނުފެންނަ ގޮތަށް އިނގޭ. ބޭނުންވީމަ ނަގާ އެއްފަރާތަށް އިނގޭ ފޮރުވާ. އެނބުރިތަ އަނެއް ނުފެންނަ ގޮތަށް ހަދާލި. ތަރިރުހަނދުން ފަށަން. އާއެކު ފަށާ. އެނބުރިތަ ފޮރުވާ. ބެލް ޖެހީމަ ފަށާނެ މިކޮޅަށް. ގަޑިއަކީ 20 މިނިޓް މުޅި މެޗަށް، 20 ސެކުންޑް ތެރޭގަ ފަށަން ޖެހޭނެ. ހަމަ ތައްޔާރުތަ؟ ދެން ފަށަނީ އިނގޭ. ހަނދުވެސް ނަގާފާ ވެދުމަކަށް އަހަރެން ވަނީ ފޮނުވާ ހިތެއް. ލަދުގަންނަވާލިޔަކަސް ދެވަނަ އިނާމަކަށް ދޭނީ ހިތެއް. ހަނދުވެސް ނަގާފާ ވެދުމަކަށް. ވެދުމަކަށް ޝަވިޔަން. ޝޭގައުމަށްވާ ޤުރުބާން ހިތްވަރުލައިގެން އެ ޒުވާން. ޖެހެނީއޭ ރަން ޒަމާން މުޅި ގައުމުގެ ބަތަލެއް ދިރުވި ޒަމާން. ނޫނަކު. ނޫނަކު މަޑުކޮށްޗޭ. އަލުން މާގަނޑު އެއްކޮށް ކިޔާލަދީބަ. ޝޭގައުމަށްވާ ޤުރުބާން ހިތްވަރުލައިގެން އެ ޒުވާން. ޖެހެނީއޭ ރަން ޒަމާން މުޅި ގައުމުގެ ބަތަލެއް ދިރުވި ޒަމާން. އަދި ފުރިހަމައެއްނު އެއްކޮށް ނަމާ ނިންމާލަ. އަދި ކިޔާލަބަ ނީވޭ ކީއްޗެއް. ޝޭގައުމަށްވާ ޤުރުބާން ހިތްވަރުލައިގެން އެ ޒުވާން. ޖެހެނީއޭ ރަން ޒަމާން މުޅި ގައުމުގެ ބަތަލެއް ދިރުވި ޒަމާން. ވާށޭ ވާށޭ މުޅި ގައުމުގެ ޖަވާން. ނުބަ. އެހެން ލަވައެއް ވެސް ކިޔިދާނެ އިނގޭ. ދޫކޮށްލިޔަސް ދާނެ ގަޑި ހިނގަމުން ދާނެ އިނގޭ. ޝިކާރަ ކިޔާނެ ށަވިޔަން. އެޔަކުންނެއްނު ބޮޑު ޝީނަކު. ށަވިޔަންޏަށް ހުއްޓަން ފެށީ، އޯ ވަރަށް ވިސްނާގެނޭ މިތިބެނީ. އެބަހުއްޓޭ ބައިވަރު ލަވަތައް ށަވިޔަނިން އަހަރެންނަށް ލިބިފާ. ށަވިޔަންޏަށް ހުއްޓަން ފެށީ، އޯ ވަރަށް ވިސްނާގެނޭ މިތިބެނީ. އެބަހުއްޓޭ ބައިވަރު ލަވަތައް ށަވިޔަނިން އަހަރެންނަށް ލިބިފާ. ފާފަކު މާކްސް ނިމާނެ އެންމެ ބޭފުޅަކު ދީމަ. އިނގޭ ޕޮއިންޓް، އެއް ޕޮއިންޓް ނިމާނެ. ފިނިފެންމަލެކޭ ލޯބިން ފޮޅޭ ރަތް ފިނިފެންމަލެކޭ. ލޯބި ހިޔާލުތަކުން ފިޔަތައް ފޮޅޭތޯ ބަލަން. ހިޔާލުތަކުން ފިޔަތައް ފޮޅޭތޯ ބަލަން. ނޫނަކު އަނެއް ފާހަގަކޮށްލަން ބޭނުންވާ އެއްޗަކީ މިސާލަކަށް ކިޔަން މަސައްކަތް، މާގަނޑު އަދި ނުވެ ނިމޭ މި ޓީމަށް އަދި ކިޔަން ފުރުސަތު ދޭނަން. ދެން އަނެއް ކަމަކީ މިހާރު އެއް ޓީމަކުން ކިޔަން އުޅެ ނުކީ ދާ ލަވަޔަކީ ކީ ލަވައެއް ގޮތުގަ އަޅުގަނޑުމެން ނުވެ ބަލާނަން. އެ ލަވަ އަނެއް ޓީމަށް ބޭނުމިއްޔާ ކިޔޭނެ ހަމަ. އިނގޭ؟ އަލުން ކިޔާލަ ދެންމެ ކީ ލަވަ. އެ ލަވައެއްވެސް އޯކޭ. ފޮހެލީ ތިބާ މިނަން ތިޔަ ހިތުން މަށާ މިހާރު ވަކިވީހޭ. ބުނާށޭ ލޯބި ނުވަނީހޭ. ބުނާށޭ ލޯބި ނުވަނީހޭ. އާއެކު. ހޯދަދޭށޭ ޔާރާ ނަލަ ރޯޅިޔާއޭ، ގުޅިފާވަނީ އޭނާ މި ހިތާ ލެޔާއޭ، ގުޅިފާވަނީ އޭނާ މި ހިތާ ލެޔާއޭ. ޔާއެކު. ޔާ. އަލިފުގެ ނަލަކަން ހިތާއި ކުޅެލި. އަލިފަކުން އިނގޭ ސޮރީ. އަބަދު ތިޔަ ލޯބި ކަލާނަންހޭ. އަބަދު ތިޔަހެން ހުރެދޭނަންހޭ. ދުރުގަ ނުވެ މިހާރު ހާލު މަރުވާހާވޭ. ވާވަކުން. ވެހޭ ވާރޭ ތެރޭ، ގަނޑުފާ ކުނި ތެރޭ، ޖެހޭ ފިނި ރޯޅި ލިބުމުން މޭ ފުރޭ، ވެހޭ ވާރޭ ތެރޭ. ނޫނަކުން. ނޫނު، ވެހޭ ވާރޭ ތެރެއިން. ނުވާނަމޭ، ނުދާނަމޭ، މަ ލޯތްބެއް ދެން ނުވާނަމޭ، ނުކުރާނަމޭ ހުވާތަކެއް، ކުރުމުން ހިތަށްވީ އުދާސްތަކެއް. ކާފަކުން. ކޮބާ ކުރީގެ ހުވާތައް، ހުވާ ވަނީ ހެއްޔޭ؟ ޚިޔާނަތޭ މިވަނީ ފާޅުގަ އެނގޭ ހެއްޔޭ؟ ޔާރާގެ މޫނު ދުށީމޭ، އަހަރަށް ވާތީ މި ކިޔާދޭނަމޭ، ސާދަ ތި ހިނިތުން ވާތީ މަ ބުނަމޭ، ޖަނަ ފުރާނައެކީ ދާދެމޭ، ޔާރާގެ މޫނު މަ ދުށީމޭ. ރާއިން. މިރޭ ކުރުވަތި ލޯބިން ގުޅިފާވަމޭ، މީރާގެ ކިޔޭ ފާޅުގަ ތިޔަރާ މޭދާނުގަ. ސާބިތުކަމާއެކު ވާނަމޭ ފުން ލޯބިން ގުޅިފާވަމޭ، މީރާގެ ކިޔޭ ފާޅުގަ ތިޔަރާ މޭދާނުގަ. ގާފު. ގެއްލިގެން އުފާވެރިކަން މި ހިތުން ދަނީއޭ. އުއްމީދުތައް ވެސް ނެތިގެން ދެނީއޭ. ވިސްނާ ފިކުރު ކުރުމުން ހިތް ހާސްވަނީއޭ. ދަރިފުޅަށް ނުވާނެކަން ކެއްވެސް ޔަގީންވޭ. ވާވަކުން. ވާލުހޭހާގަ ޖަނަލު ކުދި ކުދިވެ، ކުދިވެ، ކުދިވެ މަރުވާނާ. ނޫނަކުން. ނުދާށޭ އެކަނިވެރިކޮށްފަ ހިތާމައިގަ މަލެކޭ. ލޯބި ހިޔާލުތަކުން ފިޔަތައް ފޮޅޭތޯ ބަލަން. ހިޔާލުތަކުން ފިޔަތައް ފޮޅޭތޯ ބަލަން. އަދި ނުނިމޭ އެއްކޮށް މާ. ފޮޅުވާނެ މަލޭ، ލޯބިން މަ ހޯދީ ފޮޅުވާނެ މަލޭ. ފޮޅުވާނެ މަލޭ، ލޯބި މިހާރު މަލުން ފިނިކަން ލިބޭތޯ ބަލަން. މިހާރު މަލުން ފިނިކަން ލިބޭތޯ ބަލަން. ނޭނގޭ ގޮތެއްވޭ ބުނަންހޭ އެ އަހާށޭ ސީދާ ލޯބިވީއޭ ހަގީގީ ހީކުރާށޭ. އަލިފު. އިސްވެދިން ފޮނި ލޯބި ކޮބާ؟ ދެން އެ ކުރި އިގުރާރު ކޮބާ؟ ދިން އަރާމާ ކުރި ރާހަތް ދެކެން އޭރު ކުރި އިންތިޒާރު ކޮބާ؟ އިސްވެދިން ފޮނި ލޯބި ކޮބާ؟ މާތް. ބިންމަތީގާ ދިރިހުރީމޭ ދެން ކަލާޔަށްޓަކާ. ކިހިނެއް މަ ދިރިއުޅޭނީ ކަލާޔާ ވަކިން ދެން. ދިރިހުންނަން ބޭނުމޭ ތިޔަ އޯގާތެރިކަމާ. ގެނބެމުންދާ މީހަކާ މި. އަލުން ތިބާ ކިޔާ. ދިރިހުންނަން ބޭނުމޭ ހިސާބު ފަށާ. ދިރިހުންނަން ބޭނުމޭ ތިޔަ އޯގާތެރިކަމާ. ގެނބެމުންދާ މީހަކާ ނޭވާލުން ދާފަދަ. ނޫނަކު. ނޫނަކު. ނޭދޭނެ ހިތާމައިގާ މުޅި އުމުރު މިހެން ރުއިމޭ. ނޭދޭނެ ހިތާމައިގާ މުޅި އުމުރު މިހެން ރުއިމޭ. ދުނިޔޭގެ އޮޔާ ވައިގާ އެޅި ކަރުނަތަކެއް ފޮހެލީ. ލާމު. ލޯބީގެ ކުރަނީ ދުޢާއޭ. އެދިގެން ތި ލޯތްބަށް މަލާއޭ. ކަލާޔަށްޓަކާއޭ ދެއްވީ މާއޭ. ދެއްވުން މަ އެދެނީ ކަލާއޭ. ލޯބީގެ ކުރަނީ ދުޢާއޭ. އަލިފުން، އަލިފުން. ކަލާޔާ ގާތުގާ ވުމަށް ފެންނާތީ ޔާރާގެ މޫނު. ދެކެތީ އެ ހުވަފެނުގެ ރާނީ. ފެނުނީ އެ ޖާދޫވި މޫނު. އެދެމޭ ކަލާޔާ ގާތުގާ ވުމަށް ފެންނާތީ ޔާރާގެ މޫނު. ނޫނު. މި މޭމަތީ މިތުރާ ގަޔާވެލީ. މި މޭމަތީ. އަދި ނުނިމޭ. އަލުން، އަލުން. ޔާ، އެތަންކޮޅު ފަށާލަ. ނިންޖެއް ނަގާލީ ހާލު ބުނެދޭނެ. އުޅެނަމޭ ކެރެންޏާ މިހެން. ފޮހެލީ ހިތުން ޔާރާ، ފޮހެލީ މި ނަން. ނިންޖެއް ނަގާލީ ހާލު ބުނެދޭނެ. އުޅެނަމޭ ކެރެންޏާ މިހެން. ނޫނަކު 10 މިނެޓް މިހާރު އަނެއް ފާއިތު ބާކީ އިނގޭ. ހުޅުވާލާފަ އެކަނި މަކޮށްފަ ދާހިތްވޭހޭ ކަލާ. ކާކު އަހަންނަށް ވާނީ އެހީއެއް ނެތްނަމަ މިއަދު ކަލާ. ދެން ވަކިވާކަށް. ށަވިޔަނި. ނޭދެން ވަކިވާކަށް. ކާފު. ށަވިޔަނި. ޝޭ ގައުމަށްވާ ގުރުބާން، ހިތްވަރުލައިގެން އަޒުމާ، އޭ މީ އެ ރަން ޒަމާން، މުޅި ގައުމުގެ ބަތަލޭ ދިރުވި ޒަމާން. އޭ ދޭށޭ ގައުމަށްވާ ގުރުބާން، ހިތްވަރުލައިގެން އެ ޒުވާން. އޭ މީ އޭ ރަން ޒަމާން، މުޅި ގައުމުގެ ބަތަލޭ ދިރުވި ޒަމާން. ނުހަނު ރީތި ސޫރައެކޭ، ނުހަނު ރީތި ސޫރައެކޭ، ނުހަނު ރީތި ސޫރައެކޭ، ނުހަނު ރީތި ސޫރައެކޭ. ކަތި ނަޒަރުން ކޮށްލި ޒަހަމް ހިތާ ކުޅެލާފަ ދަނީހޭ. ހާއެކު. ހޭވާ ހޭވާ ނެތިހޭ މިދަނީ، ހޭފަހެ މަދެނެއް ނުވިހާނެ. ހޭވާ ހޭވާ ނެތިހޭ މިދަނީ، ހޭފަހެ މަދެނެއް ނުވިހާނެ. ނިންޖެއް ލޮލަށް ނައީހޭ މިރޭ، ދެން މިވީ ގޮތުން. އޮޅުވާނުލާ ބުނާށޭ ދުލުން ލޯބިވާނަމޭ. މީމަކު. މޭގަވި އަލިކުރި ނޫރަކީ މަލެއް. އޯގާވެ ދިރިހުރި ބާރަކީ މަލެއް. ބިންނަން އެދޭ ތިޔައީ މަލެއް. ބިންނަން އެދޭ ތިޔައީ މަލެއް. މޭގަވި އަލިކުރި ނޫރަކީ މަލެއް. ލާމަކު. ލޯބިވަމޭ ބުނެލީމާ އެއީ ކާކުކަން ނޭނގި މުޅިން ހިތްދީގެން ވާނީ ހައިޖާން. ނޫނަކު. އޭ މަށަށް ގޮވާލާފިޔޭ، މަދާ ހިތުން އޮތްކަމުން އެނގުން ނަގާ ވެސް ފިޔޭ. ނޫނެވެ. މާގަނޑު އެއްކޮށް ކިޔާލަން. ވަގުތުގެ ރަނގަޅު. އެހެން ނަމަވެސް ކިޔާނެ. ނަން އެދެމޭ ހޯދާލަން ސޫރަތިއެއް ހޯދާ ހިތް ނޭނގޭތޯ، ގޮތެއް ނޭނގޭތޯ. އަލުން ކިޔާލަ ތަންކޮޅެއް. ނަން އެދެމޭ ހޯދާލަން. ދެން ތި ކިޔަނީ އަނެއްބައި، އެބައި ކިޔާލަ. ނަން އެދެމޭ ހޯދާލަން ސޫރަތިއެއް ހޯދާ ހިތް ނޭނގޭތޯ، ލޯތްބެއް ނޭނގޭތޯ. ރަނގަޅު، ތާއެކު. ތިޔަ ބުނާ ރޫހީ އުފާތައް ސިފަ މަށަށް ކޮށްދޭނުމޭ. ތިޔަ ބުނާ ރޫހީ އުފާތައް ސިފަ މަށަށް ކޮށްދޭނުމޭ. ނިޔަނެތި މަންމާ އެ މަންޒަރު ސިފަ މަށަށް ކޮށްދޭނުމޭ. ތިޔަ ބުނާ ރޫހީ އުފާތައް ސިފަ މަށަށް ކޮށްދޭނުމޭ. ހެޔޮ ހާލުގަ ކަލާ ތިހެން ހިނިތުންވެފަ ހުރޭ. ހެޔޮ ހާލުގަ ކަލާ ތިހެން ހިނިތުންވެފަ ހުރޭ. ސާދާ ލޮލާ ދެ ތުންފަތާ، ސާދާ ލޮލާ ދެ ތުންފަތާ، ފެނުނަސް މި ހިތް ފުރޭ. ހެޔޮ ހާލުގަ ކަލާ ތިހެން ހިނިތުންވެފަ ހުރޭ. 5 މިނެޓް ބާކީ އިނގޭ. 5 މިނެޓް ބާކީ. އަތުވާނެ ބާއޭ ތޭރަވާ، ފަރުވާވެ ހުރީމޭ އަތިރިމަތީގަ، ރާތިލަތައް ފެނުގަ ރޯދި ޖަހާ، ރޮށެވި ހިތާމަ. ނޫނަކު. ނަސީބުން ދިއްލާ. ދެއްވާ މިތޯ ޚިޔާލަކީ ރާނާ މިތޯ ހިއްވާ. ދެއްވާ މިތޯ ޚިޔާލަކީ ރާނާ މިތޯ ހިއްވާ. އަލުން ކިޔާލަ ފަހުގަ. ނޫރު މިދަނީތޯ ނަސީބުން ދިއްލާ. ދެއްވާ މިތޯ ޚިޔާލަކީ ރާނާ މިތޯ. ރަނގަޅެއްނު. ނޫރު މިދަނީތޯ ނަސީބުން ދިއްލާ. ދެއްވާ މިތޯ، ދެއްވާ މިތޯ. ކިޔާލަ ރަނގަޅަށް އެނގުނީ ގަޑި ހަމަވަނީ ދެން. މިދަނީތޯ ނަސީބުން ދިއްލާ. ދެއްވާ މިތޯ ޚިޔާލަކީ ރާނާ މިތޯ ހިއްވާ. ރަނގަޅު، ރަނގަޅު. ވާވަކުން. ވަކި އުފާލި މިޔާ މީ ދުނބި ހިތްތައް ފުރާލި މިޔާ ޖޯޝުން އެއްބާވެ އެންމެން އުފާކުރަމާ. މީމަކުން. ބާކީ 2 މިނެޓް. މަގޭ ވިންދާ ލެޔާ ގުޅިފަ ވޭ ތިޔަ ލޯބި ނޭނގޭހޭ. މަގޭ ހިތް ދެން ނުތަޅުވާށޭ. މަގޭ ހިތަކީ ހިތެއް ނޫންހޭ. މަގޭ ހިތަކީ ހިތެއް ނޫންހޭ. ހާއި. ހުވަފެން ދެކޭނީ ހިއްސާ ކުރާނީ ޚިޔާލު ކިޔާދީ ހިތާ ހިތް ގުޅާނީ ލޯތްބާ ހުވާކޮށް އަތާ އަތް ޖަހާނީ ލޯބީގެ ނަމުގަ މި ސަފުހާ ލިޔާނީ ހުވަފެން ދެކޭނީ. ނޫނަކުން. ނޭވާލާ ހިނދު ޔާރާވޭ، އަބަދު މަގޭ މޭގެ ތެރޭގަ. ނާރޭ ދުވަހެއް ހަމަ ނުހިނގޭ، ގޯޅިތަކުން ވާ ތިޔަ ހިތުގަ. ކާފުން ގަޑި. ގައުމީ މި އެކުވެރިކަން ހަޤީޤީ. އެ ލަވައެއްނު، ގައުމީ ސަލާމް. ގަރުނު ކިޔާ އެއްލި މާޑާ ކޮޅު، ވެލި ގޮޅާ ކޮޅު، ދިޔަ ގޮތަކުން މޮޅު މީޒާންބެގާ ކޮޅު. ޅަވިޔަނި. ލޭތައް ތިޔަ އަންނަނީ މަށާ އިންނަންހޭ، މަށާ އިންނަން. ލޭތައް ތިޔަ އަންނަނު މަށާ. ލޭތައް ތިޔަ އަންނަނީ އިންނަންހޭ މަށާ އިންނަން ހެއްޔޭ؟ އެހެން ކިޔާނެ. ލޭތައް ތިޔަ އަންނަނީ އިންނަންހޭ މަށާ އިންނަންހޭ؟ ތިޔަ މީހަކާ ނޫން އިންނާކަށް ނޭދެން ދޯ. މިހާރު މިއޮތީ ނަތީޖާއާ ހަމައަށް އާދެވިފަ. ދެން ދެ ޓީމު، މެޗް ހަތަރެއް ދޯ މި. މެޗް ހަތަރެއްގެ ރިދޯރަށް މިއޮތީ ލިބިފަ ޓީމް ވަން ކަމަށް. ޓީމް ވަންތަ ކަމަށް 10 ޕޮއިންޓް ލިބިފަ އޮތީ. ދެން އަނެއް ޓީމް ވަންތަކަން ހުށައެޅުމުގެ ބަޔަށް 30 ޕޮއިންޓަކުން 29 ޕޮއިންޓް މިކޮޅަށް ލިބިފަ އޮތީ. 1 ޕޮއިންޓް އުނިކުރަން ޖެހުނީ އެކަކު އެއް ލަވަ ކީމަ. ދެން އެންމެ މަދުވެގެން ދެ މީހުން ކިޔަންޖެހޭ ކަމަށް ގަވާއިދުގަ ބުނޭ. ދެން ޓީމް ހޯދާ ޕޮއިންޓް ގޮތުގަ މިއޮތީ 3 ޕޮއިންޓް. ކޮން ހޯދާފަ ދެ 3 ޕޮއިންޓް. 3 ޕޮއިންޓް ހޯދާ މިއޮތީ. ދެން ޖުމްލަ ޕޮއިންޓުގެ އަދަދަކީ 42. ޓީމް ވަންތަ ކަމަށް މިކޮޅަށް 10 ޕޮއިންޓް އަނެއް ތަރިރު ހަނދު ދޯ؟ މި ޓީމު ދޯ؟ ތަރިރު ހަނދު. ތަރިރު ހަނދު 10 ޕޮއިންޓް ލިބިފަ ޓީމް ވަންތަކަން ހުށައެޅުމުން ހަމަ 30 ޕޮއިންޓް، 30 ޕޮއިންޓުން 30 ޕޮއިންޓް ލިބިފަ. އެކަމު ޓީމު ހޯދާފައެއް ނެތް ޕޮއިންޓެއް. އޯކޭ، މި ޓީމު ނެތް ދޯ؟ ނުކީގެންނެއް އަނެއް އެއްވެސް ބަޔަކަށް ނުކީގެންނެއް އަނެއް ކޮޅަކަށް ނުދޭ. އަނެއް މިކޮޅުން ނުބައިކޮށް ކީ އަނެއް ޝޭ ގައުމަށް ވާ ގުރުބާން ކީމަ އަނެއް އަލުން ފުރުސަތެއް ދިނީ އެއަށް އެ ލަވަ ކީ ޝަވިޔަނިން ދޯ. އެހެން ލަވައެއް ޝަވިޔަނިން ކީ މިކޮޅަކަށް ވަގުތު މިކޮޅުން ޝޭ ގައުމަށް ވާ ގުރުބާން އަލުން ރަނގަޅަށް ކީ އެ ދެން އެ ފުރުސަތު އެގޮތަށް ލިބޭނެ. އަދި އެގޮތަށް ފުރުސަތު ލިބޭ ގޮތަށް އޮތީ އަނެއް މި ނިދާލުމުން ހީވޭ އެ ލަވަ މިކޮޅުން ނުބައިކޮށް ކީ މިކޮޅު އޮންނާނެ އެ ފުރުސަތު. ދެން މިކޮޅު މި އެއް މާކްސް ކެނޑިފައި އެކަކު އެކަނި އެއް ލަވަ ކީމަ އެހެންވީމަ ޖުމްލަ ލިބުނު ޕޮއިންޓު ގާތަކީ 39. އަނެއް ވިދުވަރަށް އެ އޮޅުމެއް ކުރިން އަނެއް ޕޮއިންޓު 3 ޕޮއިންޓު ހޯދި ކަމަށް ދެންނެވިފަ އޮތީ. ނުލިބޭ އެއްވެސް ބަޔަކަށް ޓީމަކުން އެއްވެސް ޕޮއިންޓެއް ނުހޯދާ. ޓީމް ވަންތަކަމަށް މި ފަރިވަރު ހަނދަށް 10 ޕޮއިންޓް ލިބިފަ ޓީމް ވަންތަކަން ހުށަހެޅުމަށް 30 ޕޮއިންޓު. އެހެންވީމަ ޖުމްލަ 40 ޕޮއިންޓް ލިބިފަ 39 ޕޮއިންޓް 40 ޕޮއިންޓު މި ކާމިޔާބު ކުރީ ފަރިވަރު ހަނދު 1 ޕޮއިންޓް ތަފާތު. މާދަމާ މި މުބާރާތުގަ ދެ މެޗު އަދި ފައިނަލް މެޗު ކުރިއަށް ދާނެ. މާދަމާ 10 ޖަހާއިރުގަ ބައްދަލު ކުރާނީ ވިދުވަރު އަދި ހަނދުވަރު އަދި އެއަށްފަހުގަ އަލިނޫރު އަދި ފަރިވަރު ހަނދު. އެއަށްފަހުގަ ފައިނަލް ދާ ދެ ޓީމުގެ ފައިނަލް މެޗު ހަމަ މާދަމާ ކުރިއަށް ދާނެ. އަދި ފާހަގަކޮށްލާން މި މުބާރާތް ކުރިއަށް މި ގެންދެވެނީ އީދުގެ އުފަލުގަ، އީދުގެ މުނާސަބަތުގަ ކުރިއަށް ގެންދެވޭ ހަރަކާތެއް. މި ހަރަކާތަކީ މި ކުލަ ޕޯލްސްޓާގެ ހަމަ އަންހެނުން ކޮމިޓީގެ މި އަންހެނުންގެ ރޫހުގެ އިސްނެގުމާ އެކީގަ އެބޭފުޅުންގެ ހިޔާލާ އެކީގަ ކުރިއަށް ގެންދެވޭ މުބާރާތެއް. މި މުބާރާތް މި ލަވަ ބާޒީ މުބާރާތެއް ގޮތުގަ ކުރިއަށް މި ގެންދެވެނީ. ގެންދެވޭއިރުގަ ފާހަގަކޮށްލާނަން މި މުބާރާތް ސްޕޮންސަރ ކޮށްފަ މިވަނީ ބިއުޓިފުލް ބްލޫ ފިހާރައެއް. އަދި ބިއުޓިފުލް ބްލޫ ފިހާރައަކީ މި ހާއްސަކޮށް އަންހެން ކަނބަލުންނަށް ހާއްސަކުރެވިފައިވާ ވަރަށް ގިނަ ބާވަތްތައް އެއްފުރާޅެއްގެ ދަށުން ލިބެން ހުރި ފިހާރައެއްކަން ފާހަގަކޮށްލަން. ދެން އަޅުގަނޑުމެން ހަމަ ފާހަގަ ކޮށްލާނަން މުބާރާތްތައް ކުރިއަށް ދާއިރުގަ ދެން އަޅުގަނޑުމެން ވެސް ހަމަ އަލަށް ބާއްވާ މުބާރާތެއް ވީމަ، ގަވާއިދު ތެރޭގަ ހުންނާނެ އަޅުގަނޑުމެން ހިތަށް ނުގެނެވޭ ކަހަލަ ބައެއް ޕޮއިންޓް ވެސް އިތުރު ކޮށްލަން ޖެހޭ، ރަނގަޅު ކޮށްލަން ޖެހޭ ކަންތައްތަކެއް ހުންނާނެކަން އަޅުގަނޑުމެން ވެސް ގަވާއިދު ހެދިއިރު ވެސް ގަބޫލު ކުރަމުން ދިޔަ. އެހެންނަމަވެސް މުބާރާތެއް ކުރިއަށް ދާއިރުގަ ވިސްނުމަށް ނާންނަ، ފިކުރު ކުރެވިފަ ނުހުންނަ ޕޮއިންޓުތައް އިނގިގެން މި ދަނީ. އެހެންވީމަ، އެ ހަމަ ޓީމްތަކުގެ ފަރާތުން އަދި ޓީމްތަކުގަ ހަމަ އުޅުއްވާ އެހެނިހެން ބޭފުޅުންގެ ފަރާތުން ވެސް ހަމަ މިކަހަލަ ކަންތައްތަކަށް ކޮމެންޓް ކުރައްވާ ރަނގަޅުކޮށްލަން ޖެހޭ ކަންތައްތައް ފާހަގަކޮށްލުމަކީ އަޅުގަނޑުމެންނަށް ހަމަ ލިބެމުންދާ ކުރިއެރުމެއް. ޓީމްތަކުން މުބާރާތަކަށް ތައްޔާރުވަމުންދާއިރުގަ އީދު މަޖަލެއްގެ ގޮތުގަ ކުރިއަށް ގެންދިޔަ ކަމުގައި ވެސް އަޅުގަނޑުމެން ވެސް ހަމަ ގަބޫލުކުރާ ވާދަވެރިކަމާއެކީގަ މުބާރާތެއް ކުރިއަށް ގެންދަންޏާމު ޓީމެއްގެ ގޮތުގަ މަސައްކަތް ކުރަމުންދާ. އެހެންވީމަ ޓީމެއްގެ ރޫހުގަ މަސައްކަތް ކުރަމުންދާއިރުގަ ބައެއް ފަހަރު ހަމަ މިދަންނަވާ ކަންތައްތައް އަންނާނެކަން އަޅުގަނޑުމެން ވެސް ހަމަ ގަބޫލު ކޮށްގެން މި މުބާރާތަކާ ކުރިމަތިލާން ވަނީ. އެހެންނަމަވެސް ފެށިގެންދާއިރުގަ ބައެއް ބޭފުޅުންނަށް ހިތަށް އަރާނެ މުބާރާތެއް ވީމަ މަޖާގޮތަކަށް ގޮސް ނިންމާލާނެ ކަމަށް. އެހެންނަމަވެސް ފެށުމަށް ފަހުގަ އަޅުގަނޑުމެންނަށް ހަމަ ފާހަގަކުރެވެންދޭ ފެށުމަށް ފަހުގަ މިދަންނަވާ ކަންތައްތައް ރަނގަޅުކުރަން ޖެހޭނެ ކަން. އަޅުގަނޑުމެންގެ ހަމަ އެ ވިސްނުމާ އެ ފިކުރު އަޅުގަނޑުމެން ހަމަ ހުރި މުބާރާތް ފެށުމުގެ ކުރިން ވެސް. އެހެން މިކަހަލަ ކަންތައްތައް ދާއިރުގަ ހަމަ ރަނގަޅުކޮށްލަން ޖެހޭ ކަންތައްތައް އަޅުގަނޑުމެން ހަމަ ރަނގަޅުކުރަމުން ދާނަން. އިރާދަކުރެއްވިއްޔާ މިކަހަލަ އެހެން މުބާރާތަކާ ހިސާބަށް އަޅުގަނޑުމެން ދާއިރުގަ. މި އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނަން މުބާރާތް، މި އީދުގެ އުފަލުގަ ކުލަ ޕޯލްސްޓާއިން ކުރިއަށް ގެންދާ ހަރަކާތްތަކުގެ ތެރެއިން އެއް ހަރަކާތް. އާދެ، އިތުރު ހަރަކާތެއް މިއަދު ހަވީރު 4:30ގަ އަޅުގަނޑުމެންގެ ކުޑަކުދިންގެ ޝޯ އަދި އިތުރު އައިޓަމްތަކާ ލަވަޔާ އަދި އޭގެ އިތުރަށް ޑްރާމާތަކާ އެކީގަ ހަމަ ހުރަވީ ދަނޑުގަ ހާއްސަކުރެވިފައިވާ ސްޓޭޖުގަ ކުރިއަށް ދާނެ.